ล่าสุดผู้ใหญ่บ้านกับหลวงพ่ออยู่ที่วัด ได้เว้าคำนี้ออกมาหลังจากที่เห็นฝีไม้ลายมือ และกระแสตอบรับ แน่นอนปีหน้าอาจจะได้เจอกันธิดาลาวที่ปราจีนบุรี ทักทายสบายดี FC แฟนคลับของน้องธิดาลาวเช่นเก่าเช่นเคย มาพบมาพ้อกันค่อยค่ำยามแลง ตะเว็นแยงตากำลังตกพาดหน่วยพู ต้องขอทักทายสบายดี FC แฟนคลับทั้งสองฟากฝั่งแม่น้ำคง FC แฟนคลับผู้ที่อยู่ทางไกล FC แฟนคลับผู้ที่ติดตามและเป็นห่วงเป็นใยบ้านศรีวิไล นั่นก็คือแฟนๆของน้องธิดาลาว กระแสค่ำคืนที่ผ่านมาเนาะ เป็นกระแสค่อนข้างว่าฮ้อนแฮง เห็นมาลงมาลัย มาลัยห้อยคอ ทั้งมาลัยเงินสด กะหลายหลายจนล้นมือล้นบาท มอบให้กับวัดกับวา ด้วยความที่เป็นกระแสฮือฮาขนาดนี้ ทั้งพระสงฆ์องค์ข้าเจ้า รวมไปถึงผู้หลักผู้ใหญ่ อยู่ในบ้านอยู่ในเมือง หม่องที่ไปสะดงแสดงในค่ำคืนที่ผ่านมานี้เนาะ เพิ่นก็ให้ความสนใจ พร้อมได้กล่าวทิ้งท้ายก่อนที่จะได้แยกย้ายกันไปทำหน้าที่ของไผของมัน หลังจากที่คอนเสิร์ตจบลงเนาะ ภาพรวมก็ถือว่าดี FC แฟนคลับให้ความสนใจ พ่อๆแม่ๆอยู่ทางบ้านนั่นก็กล่าวว่า โอ้ ธิดาลาวฮ้องเพลงม่วน กระแสมาดีมาแฮง จนเฮ็ดให้เจ้าอาวาสกับผู้ใหญ่บ้าน ท่านผู้ชมเอ้ย เนาะ ได้มาโอ้มาลม พูดคุยกับพ่อภูศรีวิไล ได้มาโอ้มาลมกับน้องธิดาลาว พร้อมเว้าว่าแนวนี้ ท่านผู้ชม เมื่อ 3 ชั่วโมง พ่อภูศรีวิไลได้ออกมาโพสต์เคลื่อนไหว พร้อมกับลงรูปภาพธิดาลาวถ่ายรูปกับผู้ใหญ่บ้าน ทางด้านหลังก็มีทั้งเจ้าอาวาส พร้อมกับบอกว่า หลวงพ่อกับพ่อผู้ใหญ่บ้านว่าม่วนหลาย ปีหน้ามาอีกเด้อลิงน้อย สาธุครับ ว่าซั่นเด้ สรุปรวมแล้วจองกันข้ามปี เอิ้นกันข้ามปี นัดกันข้ามปี เฮาสมัยก่อนน่ะ เฮาก็จะได้เห็นแต่ศิลปินโด่ง ศิลปินดัง วงหมอลำโด่ง วงหมอลำดัง เฮาจึงจะได้ฮู้ เฮาจึงจะได้เห็น เขาเจ้าจองกันข้ามฟ้าข้ามปี แล้วบ่คิดบ่ฝันว่าศิลปินเนาะ ในความดังขนาดนี้เนาะ ชื่อเสียงกระแสขนาดนี้ แต่ก็ยังมีคนสนใจ แต่ก็ยังมีคนอยากให้มาร่วมการร่วมงานนำ เป็นต้นแม่นเจ้าอาวาสกับพ่อผู้ใหญ่บ้าน ท่านผู้ชม อันนี้ความดังมันก็เป็นระดับเป็นกรอบๆของมันไปได้ กลุ่มที่ดังระเบิดระเบ้อมีเวทีใหญ่ ก็ไปอยู่วัดดังๆ วัดใหญ่ๆ วัดที่มีเงินคำกำแก้วจ้างวงใหญ่ กลุ่มที่ดังและมีกระแสน้อยลงคือน้องธิดาลาว ก็จะโด่งจะดังอยู่ในกลุ่มวัดที่บ่ค่อยมีชื่อเสียงพอปานใดเนาะ ที่เขาเจ้ามีกำลังพอได้จงได้จ้างวงลำซิ่งน้อยมาตั้ง แต่ถึงอย่างใดก็ตาม บ่ว่าจะเป็นผู้โด่งดังคับฟ้า ผู้โด่งดังแบบธรรมดา ก็ล้วนแล้วแต่มีคุณค่า ในเมื่อได้ขึ้นไปยืนอยู่บนเวที แล้วขับฮ้องเพลงให้กับบรรดาพ่อๆแม่ๆผู้ที่มาทำบุญอยู่ในวัดเนาะ ท่านผู้ชม FC แฟนคลับ อันนี้คือเรื่องราวล่าสุด คันกรณีว่ามาแสดงแล้วกระแสตอบรับบ่ดี มาลัยบ่หลายเนาะ การเว้าเขาเอิ้นว่าการโอ้ การลม การฟีดแบ็กของพ่อๆแม่ๆอยู่ในบ้านนั่นบ่ดี เจ้าอาวาสก็บ่กล้าที่จะนัดกัน ที่บ่กล้าที่จะชวนมาใหม่ในปีหน้า นั่นแสดงว่าการฟีดแบ็กของพ่อๆแม่ๆประชาชนอยู่ในหมู่บ้านที่วัดตั้งอยู่ เขาเจ้าฟีดแบ็กมาดี ธิดาลาวม่วน ไพเราะเสนาะหู เจ้าอาวาสกับผู้ใหญ่บ้านก็เลยตัดสินใจเว้าคำนี้ออกมากับพ่อภูและก็กับน้องธิดาลาว คงจะเป็นแบบนั้นท่านผู้ชม นั่นหมายความว่าปีหน้าในวันที่ 15 16 ในวันที่ 15 ปีหน้า น้องธิดาลาวอาจจะได้กลับมาเยือนสถานที่นี่อีกครั้งหนึ่ง ใช้เวลาเป็นปี แต่ก่อนหน้านั้นน่ะ น้องธิดาลาวก็คงจะไปสร้างสรรค์ผลงานเนาะ สร้างสรรค์ผลงาน เก็บเกี่ยวประสบการณ์ เผลอๆปีหน้าในช่วงฤดูนี้ ช่วงเวลานี้ น้องธิดาลาวอาจจะโด่งดังคับฟ้าก็เป็นไปได้ อนาคตบ่แน่นอน สิ่งที่มองบ่เห็น อย่าว่ามันจะบ่เกิดขึ้น มันอาจจะเกิดขึ้นแท้ บ่มีไผกล้าฟันธง เดี๋ยวขอไปอ่านคำคิดคำเห็น FC แฟนคลับ หลังจากที่พ่อภูศรีวิไลออกมาโพสต์เคลื่อนไหวแจ้งข่าวๆ เรื่องราวเป็นตาน่ายินดีเกี่ยวข้องกับบ้านศรีวิไล เกี่ยวข้องกับน้องธิดาลาว FC แฟนคลับก็เข้ามาประกอบคำคิดคำเห็นแสดงความดีอกดีใจ แทนน้องธิดาลาวว่าแบบนี้ เดี๋ยวจะไปอ่านสู่ฟังกันแล้วกันเด้อ คอมเมนต์นี่เพิ่นก็บอกว่า โอ้ย ว่าซั่นเด้ กราบหลวงพ่อ ว่าซั่นเด้ สาธุ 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 ว่าซั่น โอ้ย กราบขอบพระคุณหลวงพ่อและท่านผู้ชมเนาะ ที่มีความเมตตาเนาะ คนนี้บอกว่า มาแน่นอนครับ ว่าซั่นเด้ โอ้ย คนนี้บอกว่า ปังมาก ว่าซั่นเด้ สาธุนำเด้อ ว่าซั่น คนนี้บอกว่า โอ้ย สุดยอด โชคดีขนาดเลย ว่าซั่นเด้ คนนี้ก็ว่าสุดยอดคือกัน ป๊าด ท่านผู้ชม FC แฟนคลับ หลายคนก็แสดงความคิดความเห็นว่าสุดยอด สุดยอด ไผจะไปคิดว่ามันจะเป็นแนวนี้เด้ เนาะ ไผจะไปคิดว่าเป็นแนวนี้ เอาไปล้านไลค์เลย ว่าซั่น เยี่ยมมาก ว่าซั่นเด้ ผู้นี้ว่า เนาะ อยู่ปราจีนบ่ ว่าซั่นเด้ ปราจีนนั่นแหละ โอ้ อยู่ปราจีนเด้อ ปีหน้า ในช่วงวันที่นี่แหละ 14 15 16 17 นี่แหละ บ่แม่นวันที่เท่าใดก็วันที่เท่าใดนี่แหละ ท่านผู้ชม ทุกคนสุดยอด ว่าซั่นเด้ โอ้โห สุดยอดมากครับ ว่าซั่น ขอบคุณหลวงพ่อ ขอบคุณผู้ใหญ่บ้าน โอ้ยเนาะ ท่านผู้ชม FC แฟนคลับ แม้แต่กระทั่งข้อยได้ยินข่าวแบบนี้ ข้อยก็ดีใจ ถึงแม้นว่ามันอีก 300 เนาะ อีก 300 กว่าวัน มันจึงจะถึงฮอบถึงเวียน แต่อย่างน้อยๆ มันก็เป็นข่าวดีข้ามปี มีคนจองตั๋วน้องธิดาลาวเอาไว้เรียบร้อยแล้วเนาะ ก็ถือว่าให้น้องตั้งใจมุ่งมั่นพัฒนาตนเอง ปีหน้ามีโอกาสได้มายืนอยู่สถานที่แห่งนี้ ต้องให้มันดีกว่าเก่า ต้องให้กระแสดังกว่าเก่า ให้ FC แฟนคลับเดินทางมาหลายกว่าเก่า เนาะ เพื่อสร้างชื่อเสียงให้กับตนเอง เพื่อสร้างให้งานวัดบุญวัด ให้มีคนมาเต้ามาโฮม ให้มีคนมาทำบุญหลายๆ ก็แล้วกัน ข้อยก็หวังว่าแนวนั้นนะท่านผู้ชมเนาะ สำหรับคลิปนี้ก็น่าจะฝากฝังเอาไว้ส่ำนี้ก็แล้วกัน ฝากกดไลค์ กดแชร์ กดติดตาม ที่สำคัญอย่ากดข้ามโฆษณา ผู้ใดมีคำตำหนิติชม คำคิดคำเห็นแนวใด ส่งข่าวมาได้ทางใต้คอมเมนต์ พ้อกันใหม่ในคลิปหน้า ลาท่านผู้ชมไปเพียงส่ำนี้ สบายดี